కలా కల ముందుతానా ఒరే ఓ వాడు కూడా పకాడు కలా ఎట్టుంది ఓ వాళ్ళు నాయను కలా ఓ భయం అయితే ఇక్కడ అవుతుంది లేడీస్ ట్రైనింగ్ కాదు సార్ ఆర్మీ ఎస్ఐ కోచింగ్ అది ఎలా ఉంది ఫీలింగ్ అక్కడికి పోను ఇంకా భయం అవుతుంది వచ్చిన రాలేదని ఆరాటం మొదలు పెట్టుతున్నారని ఓకే నేను రానమ్మా బోడి చేద్దామా బోడి నీకు పొందలే బోడి ఎక్కుదామా బోడి ఎక్కుదాం కదా నా మాట కదా బోడి అలా రాళ్ళు జాగ్రత్త కదా పుల్లుగా బోడి చేద్దాం బోడి ఎక్కుదాం బోడి ఎక్కుదాం కదా అయ్యా బోట్ ఎక్కక రాళ్ళు ఎక్కక నావని ఇప్పుడు అలా అది కావా ఏం పనా ఫ్రెండ్స్ రిషికొండ వ్యూ పండుకుంటే లేచి పోద్దిగా ఈత వచ్చిన ఎంత ఈత వచ్చినాడు అయితే కడుతుందాడా ఈత చూసారా ఫ్రెండ్స్ ఎట్లుందో రిషికొండ వ్యూ అలా ఏం జరుగుతుంది ఇక్కడ ఏమని చూస్తున్నావు నీ పొందా పూరి ఆగది ఆగది పూజే పూరిది పూరి తిన్నాను ఆకలి అవుతుంది ఇక్కడ ఆర్మీ కోచింగ్ జరుగుతుంది ఇంద్ర నాన్న అట్టుంది కదా ఈ సముద్రం మీద పోతే అరేబియా సముద్రం పోవచ్చు, సింగపూర్ పోవచ్చు, విశాఖపట్నం అదే అమెరికా పోవచ్చు. సముద్రం అవతలే అన్నీ అవి కావు ఓడలు ఉంటాయి, పెద్ద పెద్ద ఓడలు. ఈ సముద్రాన్ని అవతల పక్క దేశాలు ఉంటాయి. అవునా రేటు తక్కువ ఉంటాయి కదా, ఎండ కొడుతుంది కదా, నీడకు పంపం కదా. ఫ్రెండ్స్ వైజాగ్ బీచ్కి వచ్చి మాయామ ఖమ్మం నుంచి పులిహార వచ్చింది. ఖమ్మం నుంచి పులిహార, నిమ్మకాయ పులిహార, చింతపండు పులిహార వచ్చింది. మళ్ళీ పూరీలు ఇక్కడికి వచ్చినా కూడా ఊరే వారం పోగొట్టుకోవాలా. నేను వీళ్ళకి అన్ని ఏంటా పుజి మనం పబ్బు పోదామా? పబ్బుకి డిచ్కా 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 వైజాగ్లో పబ్బులు ఉన్నాయి. వైజాగ్లో పబ్బులు ఉన్నాయంట. నిజమా? నిజమే కాదు. ఏంటిది మస్తుంది కాదు ఇక్కడ. ఇంక రాలా పొద్దునే వచ్చింది. ఉప్పు అదంతా సముద్రం నుండి ఉప్పే. ఇక్కడ ఇంకా ఐస్ క్రీమ్ అమ్మోళ్ళు, బోర్ల అమ్మోళ్ళు, మిఠాయి అమ్మోళ్ళు రాలా, మామిడికాయల అమ్మోళ్ళు. ఇక్కడికి వచ్చి కూడా ఏంటిది టీ ప్యాస్ కోరనా ఖమ్మం నుంచా? సముద్రంలోకి ఎంత పోయినా కూడా బయటికి నెట్టింది తెలుసా? ఫస్ట్ ఆంధ్రదేశం బద్దలా బయట నెట్టింది. వాడలు ఉన్నాయి చూడండి, వచ్చిన వాడలు ఉన్నాయి. ఇది ఆర్కే బీచ్ ఆర్కే బీచ్ బాగుంటుంది. ఇది రిషికొండ బీచ్. వైజాగ్లో చూడండి, కాకులు వస్తున్నాయి, క్యాచ్ పడుతున్నాయా? పురి అమ్మ మళ్ళీ క్యాచ్ పట్టనే బుజ్జి. క్యాచ్ పడుతున్నాయి పురి అక్క. వైజాగ్ కాకులా? జరుగు నాయే కదా పక్క ఊరి అమ్మ జాలే వాడు ఎలా కొట్టేటే ఉంది ఎక్కువైతే. ఫ్రెండ్స్ చూడండి, పూరి టమాటా చట్నీ, పచ్చిమిరపకాయలు టమాటా నూనె చట్నీ. తల్లి బాగుంది.
పులిహార పెట్టుకొని చట్నీ వేసి కట్టుకో. మరే గోపి తిందురా, తీసుకుపోదులేరా అందులో నేను కూడా. బీచ్ దగ్గర ఇలా ఉంది సిట్టింగ్. టీ కానీ టిఫిన్ కానీ దోశ కానీ ఎటు జెడ్ అన్ని రకాలు ఉన్నాయన్నమాట. ఇలా సిట్టింగ్ ఇలా మేము టీ ఆర్డర్ ఇచ్చినావా చెప్పినారా? చెప్పినా మరి ఆర్డర్ ఇచ్చినట్టు చేస్తుందా? టీ చేస్తున్నారు, స్పెషల్ చాయ్ ఛాన్స్ అయిపోయింది చెప్పి. కానీ ఇక్కడ కాకులు ఎక్కువ ఉన్నాయి ఎందుకనో. పిండం పెట్టినప్పుడు రమ్మంటే రావు ఒక్కటి కూడా. ఏంట్రా? పిండం పెట్టినప్పుడు రమ్మంటే ఒక్క కాకి రాదు. ఇప్పుడు మాత్రం వచ్చి మొత్తం ఎదురుగానే కూడా కావు అని. నేనే అంటే నా బామ్మది గడికి ఎక్కువ కామెడీ. ఓకే.